แคบไปหน่อยนะ แป๊บหนึ่งครับ ต้องให้พระสูงอยู่หน่อยนะ หาที่มารองพระสูงอยู่หน่อยนิดหนึ่ง ขอนอบน้อมครับ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า พระผู้เป็นบรมครูแห่งมวลหมู่ของเทพพยดามนุษย์ทั้งหลาย ขอถวายความเคารพพ่อแม่ครูบาอาจารย์ พระเถราเถระ และเพื่อนสาธมิกทุกรูปด้วยความเคารพ ขอเจริญสุขเจริญพรมายังคณะบรรดาญาติโยมสาธุชนคนดี ผู้ใฝ่ในศีล ผู้ใฝ่ในธรรม ใฝ่ในบุญ ใฝ่ในกุศล คุณงามความดี โดยทั่วกัน ณ โอกาสนี้ วันนี้ก็มาพูดคุยกันนะครับ ในเรื่องของธรรมะสัพเพเหระกัน นำธรรมะมาฝากตัดวิบากกรรมเวร เมื่อจิตใจสงบเย็นเป็นนิพพานแน่นอน โกรธเขาเราร้อนใจ โกรธทำไมร้อนใจตัวเอง คนโกรธไม่ใช่คนเก่ง ชนะใจตัวเองนั่นคือยอดคน ยินดีต้อนรับทุกท่านทุกคนที่เข้ามาสู่ติ๊กต็อกไลฟ์ในวันนี้ ที่เห็นพื้นสีเขียวก็คือสีประจำวันเกิดของอาตมานะ ก็ติดไฟสีเขียวเนี่ยมันถูกกับห้อง และพระนี่ก็เป็นพระประจำวันเกิดของอาตมา เป็นวันสีเกิดของอาตมาสีเขียวนะ เป็นพระประจำวันเกิด เพราะอาตมาต้องสีเขียวตลอดกาล สีเขียวเป็นสีธรรมชาตินะ สีต้นไม้นะ สีของใบไม้ สีเขียว ห้องนี้ก็ต้องเป็นสีเขียว แล้วก็มีสีแดง สีขาวนะ ให้มันดูแบบเป็นสีเขียวแจ่มๆ ฉ่ำๆ หน่อยนะ ยินดีต้อนรับญาติโยมทุกท่านทุกคนเจ้าค่ะ วันนี้นำธรรมะมาสื่อความหมายในเรื่องอะไรดี ตักบาตรเทโวนะ ใกล้จะถึงวันตักบาตรเทโว แล้วก็อีกพรุ่งนี้ วันมะรืนนี้ก็ตักบาตรเทโวโรหณสูตร บางพื้นที่ก็จะจัดในวัน 1 ค่ำนะครับ วัน 1 ค่ำ บางพื้นที่ก็จัดในวันขึ้น 15 ค่ำตอนเช้า แต่บ้านอาตมานี่จัด 15 ค่ำตอนเช้าเลย เพราะว่าบ่ได้ยืดเยื้อนะครับ เวียนเทียนกลางคืน ไต้น้ำมัน ไต้ประทีป เดี๋ยวมื้อนี้อาตมาสิมาเว้าให้ฟัง เรื่องตักบาตรเทโวโรหณสูตร คือการหยั่งโลก การหยั่งลงจากเทวโลก เพิ่นบอกว่าความหมายเด้ ตักบาตรเทโวโรหณสูตรก็คือการหยั่งลงจากเทวโลก ใครที่ไม่เคยฟัง ใครที่ไม่เคยได้ยินได้ฟังก็เข้ามาฟัง ตั้งใจฟัง เพื่อให้สำเร็จประโยชน์นะครับ เพื่อให้สำเร็จประโยชน์ และก่อนที่จะไปฟังเรื่องนี้ก็มาฟังข่าวดีก่อน มาฟังข่าวดีก่อนที่ประกาศ ไม่รู้เป็นทางการหรือเปล่านะ แต่ว่าเขาประกาศมา ต่อไปนี้ เกี่ยวกับพระสงฆ์อีกละ ข่าวที่จะพูดนี่ก็เกี่ยวกับพระสงฆ์อีก พระสงฆ์ที่บวชมาแล้วทำผิดพระวินัย มีการจับสึกแล้วก็ติดคุก 7 ปีถึง 10 ปี ยิ่งกว่าคนที่ขายยาบ้าเสพยาบ้าอีก แม้แต่พระสงฆ์ที่อยู่ในพุทธศาสนายังอยู่ยากเลย มีกฎหมายกฎระเบียบออกมาอีก เขาประกาศ พระรูปใดที่ทำผิดพระวินัยจับสึกแล้วติดคุก 7 ปีถึง 10 ปี อ้าว ทีนี้พระสงฆ์จะอยู่ลำบากแล้ว ข่าวนี้ไม่รู้ว่าข่าวจริงหรือข่าวเท็จ แต่ว่าเขาข่าวมา ก็มาพูดให้ฟังต่อๆ กันไป พระสงฆ์ต้องอยู่ตามหลักพระธรรมวินัยอย่างเดียว เพราะว่าตอนนี้ข่าวพระสงฆ์เรามันแผ่วกันมาก เรื่องต่างๆ นานา ทำไม่อยู่ในกรอบในเขต ก็จะทำผิดวินัยละเมิดพระบัญญัติ เขาก็จะจับสึก จับสึกไปแล้วก็จะติดคุก ทุกรูปนะ แม้แต่อาตมาก็เหมือนกัน ถ้าผิดวินัยเนี่ย ทำผิดวินัยก็เหมือนกัน แต่ข่าวเขาออกมาอย่างนั้น เห็นไหม ที่โยมบางคนบอกว่า สิมีพระดีๆ ไว้กราบจักองค์บ่น้อ พุ้นน่ะ กราบเจ้าของละ กราบพ่อกราบแม่น่ะ กราบบิดามารดาของเฮาน่ะ ปู่ย่าตาทวด ปู่ย่าตายายอยู่บ้านน่ะ เป็นพระคือกัน เพราะพระไม่สำรวม ไม่อยู่ในกาลเทศะ ไม่อยู่ในอะไรประมาณนี้ มันมีเยอะแยะ โลกของเฮามีอยู่สองอย่างเท่านั้นล่ะ บุญกับบาป ดีกับชั่ว อิจฉากับบ่อิจฉา คู่กันมาตลอด อคติกับบ่อคติ เห็นปะ โลภกับหลง คู่กันมาเลย ลาภก็ต้องมีโลภ โลภก็ต้องมีลาภ อยู่นำกัน มีตัณหาก็มีความอยาก มีกิเลสก็มีตัณหา มีตัณหาก็มีกิเลส บ่จบบ่สิ้น อยากได้บ่จบบ่สิ้น เฮ็ดหยังตามอำเภอใจทุกอย่าง มันคู่กันไปจั่งซี้ เห็นปะ ไผที่อยู่ได้ ไผที่บ่มีความโลภ ไผที่บ่มี พวกนี้ก็เพิ่นว่าเป็นมุนีเด้ เป็นมุนี ก็ยังบอกแล้วตัวว่าคนส่วนมากไปกับวัตถุ แม้แต่พระกับปุถุชนคนธรรมดา เป็นสมมุติสงฆ์ บ่แม่นพระแท้ ลูกตาสีตาสามาบวช บวชแล้วก็ได้ดิบได้ดี แล้วก็มีคนอวยคนนั้นให้แหน่ ก็เกิดความโลภ ความอยาก อยากเป็นนั่น อยากเป็นนี่ อยากควบคุมคนทั้งหลาย มันควบคุมบ่ได้ดอก ไผก็ควบคุมตัวเองเบิด พุทธเจ้าสอนว่าให้ควบคุมตนเอง ควบคุมจิต การที่เราควบคุมจิตได้ก็คือคนรักษาศีลได้ เป็นคนปกตินะ ควบคุมจิตไม่ได้ก็คือไม่ปกติ ไม่ว่าแต่เป็นโยมเป็นคฤหัสถ์ก็ตาม อยู่แบบธรรมดา สันโดษ สมถะ มักง่าย เรียบง่าย อยู่ง่าย บ่ไฟฟ้า บ่ดิ้นรน อยู่ตามปกติ บ่ทำผิดในสิ่งใดสิ่งหนึ่งที่มันผิดฮีตผิดคอง ที่ชาวโลกเขาบ่ยอมรับ ชาวโลกบ่ยอมรับสิ่งหนึ่งคือหยังฮู้บ่ ไผยังบ่ทันฮู้ เอาเข้ามา ที่พระสงฆ์บวชมา ที่ชาวโลกเขาบ่ยอมรับสิ่งหนึ่งเลย สิ่งที่มันที่เป็นในประเด็นสังคม ประเด็นสำคัญในสังคมอยู่เดี๋ยวนี้ ในสังคมอยู่เนี่ย คือคนส่วนใหญ่เลย ส่วนหลายเลยบ่ยอมรับพระสงฆ์ทำในจุดนี้ ประพฤติปฏิบัติในจุดนี้ ใครบวช บวชน้อยบวชหลายก็ตาม บวชเท่าใดก็ตาม ฟังไว้ อยากเดินตามแบบนั้นก็เดินตามไป แล้วแต่ครูบาอาจารย์พาเดินไปจั่งใดก็เดินไปจั่งซั้น เอาเจ้าอยู่นำ เพิ่นพุทธเจ้าบอกว่า อยู่กับคนพาลก็พาลไปหาผิด อยู่กับบัณฑิตก็บัณฑิตพาไปหาผล ผู้ใดล่ะเป็นบัณฑิตบัดนี้ คนแบบใดเป็นบัณฑิตบัดนี้ คนมีทรัพย์ คนมีเงิน คนมีอิหยังหลายๆ อย่าง นั่นที่บัณฑิตเจ้า พุทธเจ้าบ่ได้สอนเด้ คนมีเงินเป็นบัณฑิต คนมีทรัพย์เป็นบัณฑิต ไม่ใช่ พุทธเจ้าบ่ได้สอนแบบนั้น สิ่งที่โลกวัชชะติเตียนอยู่เนี่ย พระสงฆ์ที่บวชมาแล้วเนี่ย เขาบ่มักเลย ในสังคมก็บ่ยอมรับ เขาบ่ยอมรับ คนบ่ยอมรับส่วนหลายเลย คือหยัง เอ้า ผู้ใดตอบได้ พระปฏิบัติแบบใด พระปฏิบัติแบบใดที่สังคมก็บ่ยอมรับ เขาโพนทะนาอยู่ทุกมื้อทุกมื้อนี่ เขาบ่ยอมรับเลย หนึ่งล่ะ เรื่องสะสมเงิน สอง เรื่องพระสงฆ์แจกเงิน เรื่องที่สามแม่นหยัง เรื่องที่สามแม่นหยังบัด ที่สังคมบ่ยอมรับ มันสิมีสังคมยอมรับอยู่ส่วนน้อยในเรื่องของพระสงฆ์เนี่ย เอาเงินมาแจก เอาเงินมาซ่อยเหลือคนโน่นคนนี้ เอาเงินมาแจกโยมผู้นั้นผู้นี้ หรือเขาเรียกว่าทำบุญเอาหน้า ทำบุญเอาหน้า ไม่ได้ทำบุญเพื่อความบริสุทธิ์ โดยไม่ได้เจตนา เข้าใจว่าพระนี่ ก็เป็นผู้ทำบุญคือกัน เสียสละคือกัน เข้าใจ แต่ว่าต้นปลายสาเหตุเนี่ย ได้ทรัพย์มาจากไหน ประเด็นสำคัญเด้ ได้เงินมาจากไส ได้เงินมาจากไส พวกเจ้าทั้งหลายบ่ยอมรับความเป็นจริง ญาติโยมบางคนก็บ่ยอมรับความเป็นจริงว่า บ่ยอมรับความเป็นจริงว่า เวลาเว้าความจริงบ่ยอมรับ ว่าต้องเป็นแบบนี้แบบนี้ บ่ยอมรับ หลงไปในวัตถุ หลงไปในอำนาจ หลงไปในกิเลส ทำบุญด้วยกิเลส ทำบุญด้วยวัตถุ เห็นบ่ คนส่วนใหญ่เป็นจั่งซี้เบิดเลย สิ่งที่สังคมไม่ยอมรับเนี่ย คือพระสงฆ์เนี่ย อันที่สามนะ หนึ่ง สอง สาม ไล่มาแล้ว คือเขาบ่ยอมรับ พระแจกเงินได้เงินมาจากไส ผู้ใดเอามาให้ เป็นเงินของผู้ใด คันรวยคือบ่ สิมาบวชเฮ็ดหยัง คันรวยแล้วคือบ่อยู่สร้างครอบครัว แล้วก็มีหลักมีฐาน ทำมาหากิน อยู่กับครอบครัว สร้างโลกไว้เปียง สืบสร้างโลกไว้ คันรวยอีหลีเนี่ย พระสงฆ์บวชมาเขาบ่ให้รวย อาตมาที่บอกตรงๆเลย เขาบ่ให้มาสะสมทรัพย์ บ่ให้มากอบโกยเอาสิ่งโน้นสิ่งนี้ในทางพุทธศาสนา เพื่อที่จะร่ำจะรวย อาตมาบวชมา 30 กว่าปีนี่ บ่มีเงินเลย มีเงิน มีเฉพาะเงินค่าน้ำค่าไฟที่โยมให้ ปีละ 10,000 กว่าบาท เสียไปวันๆ ไปกิจนิมนต์ก็เทื่อละ 100 200 พอได้ซื้อหยูกซื้อยา เห็นบ่ ตรวจได้ เช็คประวัติได้ นี่ อาตมา เห็นบ่ คือพระบ่คือกันน่ะ ความคิดบ่คือกัน เป็นหยังเขาจั่งมีเงิน เป็นหยังเขาจั่งได้ยศถาบรรดาศักดิ์ ได้ตำแหน่งโน่นนี่นั่นเข้ามา เป็นหยังคนจั่งอยากมี เพราะว่าอยากได้เงิน เห็นบ่ ความโลภ ความอยาก และการที่เฮาสิได้ตำแหน่งแต่ละตำแหน่ง ยศถาบรรดาศักดิ์แต่ละอย่าง มันต้องมีเงินเด้ โยมพ่อโยมแม่ทั้งหลาย เพราะว่าพัดยศสัญญาบัตรแต่ละอย่างเนี่ยต้องซื้อเด้ครับ บ่แม่นว่าสิไปได้มาฟรีๆเด้ ทินนาม พระราชทานทินนามมาให้ก็จริง แต่ว่าต้องซื้อเด้ครับ เพราะว่าเขาผลิต เขามีร้านผลิตพัดยศ พัดยศพระครู พัดยศมหา พัดต้นตัวนี้ เขามีราคาติดตามระดับชั้นของที่คนที่ได้รับ อาตมาสิเว้าสู่ฟังนะ เป็นหยังอาตมานี่บวชมาตั้งโดน คือบ่ได้พระครู โยมอยากให้เป็นพระครู คือบ่ขอพระครู คือบ่เอาพระครู ตอบคำเดียวว่าบ่มีเงิน บ่มีครูอุปถัมภ์ บ่มีคนอุปัฏฐาก คันมีโยมผู้ใดผู้หนึ่งเนี่ย เอาเลยพระครู เดี๋ยวผมสิจัดการให้ เสียให้ ซื้อให้ มันก็ได้เป็น ฮะ เห็นบ่ มันบ่ได้โดยแบบ มาด้วยความบริสุทธิ์น่ะ มันต้องมีเงินแลกซื้อ แลกซื้อเอาน่ะ บ่มีผู้ใดเขาให้ฟรีๆเด้ แม้แต่พระปลัด พระสมุห์ พระใบฎีกา เสียเงินเบิดครับพี่น้อง อาตมาจะเว้าสู่ฟัง ประเด็นสำคัญเนี่ย คือหนึ่ง เฮาบ่ค่อยมีความอยากในส่วนนั้น แน่ เฮาบ่อยากเป็นนะ เฮาบ่อยากแบบ ย่อมมีย่อมเป็น เฮาบ่เป็นจั่งซั้นนะ แต่คนอยากให้เฮาเป็น แต่ว่ามันบ่สมดุลกับใจเฮาสินะ คือใจอาตมาบ่ได้มักแบบนั้น บ่ไปทะเยอทะยานไปจั่งแบบว่า เออ กูบวชมา กูต้องเป็นพระครู กูต้องเป็นอุปัชฌาย์ กูต้องเป็นยศนั้นยศนี้ คืออาตมาบ่ได้คิดแบบนั้น คนอาจจะมองผิด บ่มีความรู้หรอกว่าพระนี่ประวัติบ่ดีแท้นี่ ไปเว้าเสียหาย ประวัติบ่ดีดอก เขาบ่ให้พระครูซั่นจั่งซี้ บ่แม่นเด้อ อาตมาที่บอกไว้ ประกาศไปเลย บอกไปเลย เลขานุการ เลขาใดก็ตามบอกไปเลย คือผมขออย่างเดียว ขออยู่เป็นพระธรรมดา แค่เจ้าอาวาสเนี่ย มีตำแหน่งเดียวที่บ่ได้ซื้อ และก็บ่ได้ลงทุนหยังเลย คือตำแหน่งเจ้าอาวาส สิบอกโยมไว้เด้ตรงๆ ใบประกาศนียบัตรที่แต่งตั้งทางเจ้าคณะจังหวัดหรือคณะสงฆ์ที่ผ่านการอบรมมาแล้ว คือเจ้าอาวาสที่ไปรับตำแหน่งมา คณะสงฆ์ยินยอม ตำแหน่งนี้ไม่ได้ซื้อครับ แม้แต่บาทเดียว เสียเฉพาะเงินค่ารถไปรับ และเสียค่ารถไปนอนอบรมอยู่ครึ่งเดือน ไปอบรมในการที่จะเข้ารับตำแหน่งตัวนี้ ไม่ได้เสียเงินสักบาทเลย ไม่มีการใส่ซองใต้โต๊ะอะไรประมาณนี้ ไม่มี เนี่ย ตำแหน่งเจ้าอาวาส แล้วก็ไม่ได้มาก็ไม่ได้ฉลอง ไม่ได้ทำเอิกเกริก ฮือฮา ต้องมาฉลอง ต้องมาจัดงานโน่นนี่นั่นอะไรเนี่ย ไม่ทำ อาตมาไม่ทำ กรณีที่ไม่ทำคือไม่มีเงิน ไม่มีผู้อุปถัมภ์ ก็ยินดีด้วยกับพระรูปใดที่มีโยมอุปถัมภ์ค้ำชู มีคนอวย พูดง่ายๆ มีคนอวย มีคนยกย่อง มีคนอวย อยากจะให้เป็นโน่นนี่นั่นน่ะ ดีใจด้วย อาตมาโมทนาดีใจด้วย ไม่ใช่ว่าพูดแบบนี้ไปกีดกันนะ ไม่ใช่ บ่แม่นเด้อ อาตมาบ่ได้กีดกันจั่งซั้นจั่งซี้ เจ้าอยากได้เจ้าก็เอาไป มีคนอุปถัมภ์ค้ำชู มีคนถวายปัจจัย มีคนให้โน่นนี่นั่น โมทนานำ ยินดีนำนะครับ บ่ได้อิจฉา บ่ได้พยาบาท บ่ได้ว่าเป็นหยังข้อยบ่ได้เป็นซะติ บ่ได้ว่า เจ้าสิเป็นหยังก็เป็น โมทนานำ แต่ว่าอย่ามาเรี่ยไรอาตมา บ่มีเงินซ่อย เจ้าเป็นยศตำแหน่งพระครูเจ้าก็ซ่าง อย่ามีซองมาบอกบุญ อย่านิมนต์ มีซองมาเรี่ยไร ต้องไปซ่อยจั่งซั้นจั่งซี้ อันนั้นบ่ได้เด้ เป็นการเบียดเบียน พุทธเจ้าบ่ได้สอน พุทธเจ้าสอนแต่อย่างเดียวว่า ตนแลเป็นที่พึ่งของตน ต้องเข้าใจในตนแลเป็นที่พึ่งของตนเด้อ ต้องพร้อมที่จะรับ พร้อมที่จะทำในจิตจุดๆ นี้ ที่เราอยากจะได้ ที่เราอยากจะมี เห็นปะ ได้มาแล้วมีความสุขปะ คนที่ชอบก็มีความสุขโยม คนที่ไม่ชอบก็จะเป็นทุกข์ ไม่มีความสุข เนี่ยมันจะมองกลับกัน มีเงินไปซื้อรถ ถามว่ามีความสุขบ่ ถ้าเป็นโยมมีความสุข ได้ไปค้าขาย ได้ไปเก็บของห้าง ได้พาลูกพาเมียไปซื้อโน่นนี่นั่น ทำมาหากิน เลี้ยงลูกเลี้ยงเต้า ขายส่งลูกเรียน ได้เอารถมาใช้โดยประโยชน์ แต่เป็นพระมีรถเอาไปจอดไว้ที่วัด จอดไว้เฉยๆ กินน้ำมันทุกมื้อ ต้องเดือดร้อนเงินอีก เติมน้ำมัน ไปไหนมาไหนสะดวกสบายก็จริง แต่ว่าต้องเป็นทุกข์เพราะน้ำมัน บ่มีน้ำมันต้องไปขอโยมอีกแล้ว เอา เรี่ยไรละ สร้างภาระให้ตัวเองเป็นทุกข์ขึ้น แหม มันมีความสุข มันไปสะดวกสบาย ไปประชุมไปหยังก็ดีอยู่ดอก แต่ว่ามันเป็นทุกข์ มันเป็นภาระ ต้องรับผิดชอบ หนึ่ง น้ำมัน สอง อะไหล่ หลายๆ อย่าง ถ้าคนมองเห็นความทุกข์ข้างหน้า มันสิบ่อยากได้ เห็นบ่ อย่าไปคิดว่าสบายเกินโยม เป็นพระต้องให้ลำบาก ต้องให้มันทำโตให้ยากจน ทำโตให้เป็นคนอนาถานะ ว่าง่ายๆ สิไปเฮ็ดแบบ ฟื้อฟ้าหรูหราบ่ได้ดอกเนี่ย เห็นบ่ รวยๆ เห็นบ่ โดนจับสึกเบิด พระที่มีเงินมีทรัพย์มีสมบัติ เห็นบ่นี่ โดนสีกากอบเอาเบิดเลย เห็นบ่ ข่าวมันมาอยู่แล้ว ดีนะอาตมาเดินมา บ่ได้ซื้อรถแบบหมู่เพิ่น เห็นบ่ ดีปะ มาเดินมาตลอด แล้วใจก็บ่ได้คิด บวชตั้งแต่ครั้งแรกเลย บ่เคยคิด แต่ทีแรกคิดว่าอยากได้รถอยู่ เอาไปเอามา พอเขามาบอกว่าเขาไม่ให้มีรถ ก็เลยบ่อยากได้ ก็เลยบ่คิดอยากมี แต่ว่าญาติพี่น้องมี ไปไสก็เรียกญาติพี่น้อง ไปไสก็เรียกโยมพี่น้อง เอ้ บักหล้าพาพี่ไปประชุมแหน่ จั่งซั้นซี้ก็ไป ตอนนี้บ่มีเงินเด้อ ยังมีงานสิให้ดอก ก็จั่งซี้ก็ค่อยเว้ากันไป เติมน้ำมันไปก่อนนี่ล่ะ เว้าเอาคนง่ายๆ ไป เห็นบ่ เราไม่ยึดติดกับสิ่งวัตถุพวกนี้ สังคมที่บ่ยอมรับพระสงฆ์ปฏิบัติอยู่นี่คือ ในข้อที่ 3 เด้อ บอกให้ฟัง คือพระขับรถ ฟังไว้ จำไว้ คือพระซื้อรถมีรถอะขับเองไปเอง แบบว่าเองอีหยังเองเบิด สิเป็นไผก็ตาม เป็นพระครู เป็นเจ้าของเจ้าคุณ มามงมาหาหยังก็ตาม ผิดเบิด ผิดหลักพระธรรมวินัยเบิด เพราะว่ามันบ่มีในวินัย อ่านพระไตรปิฎกมาตั้งแต่เล่ม 1 จนฮอดเล่มที่ 15 บ่มีพระขับรถจักเล่ม เห็นบ่ บ่มี ยานพาหนะให้ความสะดวกสบาย คันเฮาไปถามว่าคือขับรถเขาอนุโลม ไผอนุโลม ถามว่าผู้ใด ผู้ใด สังฆราชใดอนุโลม สมเด็จองค์ใด เนี่ย เห็นบ่ นี่คือสังคมไม่ยอมรับ โลกบัญชาติเตียน เขาบ่ยอมรับพระสงฆ์องค์เจ้ามีรถขับไปเอง ไปโน่นนี่นั่น คันจะขับรถคันนี้สึก เขาว่าสึกออกมาขับไปหาค้าขาย เอาลูกเอาเมียอยู่สร้างไปเลย บ่โดน พระมีรถเนี่ย ขับไปขับมา เดี๋ยวก็เกิดเรื่อง หนึ่ง ชนคนตาย สอง สีกาวุ่นวาย เห็นบ่ มันเป็นวัตถุอนามาตย์ มันเป็นกิเลสนะ มันก็บ่พ้นกิเลสติบัดนี้ มันก็อยู่ในเมฆคุ้มไว้ คุ้มไว้ คุ้มความสว่างไว้ มันก็ไปทั้งมืดตัวบัดนี้ เห็นบ่ มันไปบ่แจ้ง มันบ่มีเลย บ่มีธรรมเลย มันบ่เห็นเลย ดวงจันทร์เนี่ย เหมือนกับราหูมันอมจันทร์ไว้ เอาวัตถุอนามาตย์เข้ามาปุ๊บ มันสิอมจันทร์ไว้เลย มันอมไว้เลย เห็นบ่ ที่โยมเห็นไอ้รถเครื่องอยู่ข้างหลังอาตมานี่ บ่แม่นรถอาตมาเด้ รถน้องสาวของอาตมามาฝากไว้ ตอนนี้เขาไปธุระ เขาไปโรงพยาบาล บ้านเขาบ่ดี เขาเลยมาฝากอาตมาไว้ในบ้าน ฝากอาตมาไว้ บ่มีคนอยู่บ้าน เพราะว่าขโมยมันหลาย เลยมาฝากหลวงพี่ไว้ หลวงลุงไว้ เห็นบ่ รถมอเตอร์ไซค์ บ่แม่นของอาตมาเด้ รถน้องสาวมาฝากไว้ โยมอย่าเข้าใจผิด แม้แต่รถเครื่องอาตมายังบ่มีเลย ขี่ก็บ่เป็น รถใหญ่ขับก็บ่เป็น ขี่ก็บ่เป็น เห็นบ่ โง่ เกิดมายอมรับว่าเจ้าของโง่อยู่ โง่อยู่ โง่ในเรื่องขับรถ รถพี่ชายเนี่ย พี่วิรัตเนี่ย อยู่ในบ้าน มีอยู่สามคัน รถเก๋งก็มี ปิกอัพก็มี ตอนที่มาอยู่ทีแรกเว้ย เนี่ย น้องมอมอยากได้ เอารถไปขับคือเขา บอกเอาไปเด้อ เอามา 20,000 30,000 ไปซ่อมเอา เนี่ย อาตมายังบ่เอาเลย ยังบ่สนใจเลย ไอ้รถแบบเกียร์แบบสตาร์ทเอา เหยียบคันเร่งไปเลยแหม มี นั่นก็มี จอดอยู่นั่นสองคัน ในบ้าน อาตมายังบ่สนใจเลย ยังบ่มัก บ่มักขับรถ ภาพ บ่อึดโยม เว้าเรื่องรถเนี่ย ให้บ่หลอนซะ เห็นพระมีเงินแหน่ เห็นพระอันนี้มีเงินแหน่ เป็นนั่นแหน่ ก็ควักข้างเอาเลย เต็นท์รถมือสอง มือสอง มือสาม บ่อึด ปิกอัพคันละ 180,000 บ่อึด แถวโคราชเต็ม แสนเดียวนี่ขี่จนตาย ยังบ่สนใจเลย แต่ว่าผู้บวชมานี่ โอ้ย พากันดิ้นรนอยากได้ อยากมีรถ อยากขี่ไปนั่นไปนี่ ไปกินนั่นกินนี่แหน่ไป มันสัมมาปีสัมมาไม้ แต่ว่าโลกกับบัญชาเขาติเตียน คนบ่ได้มองตัวนี้ มันเป็นวัตถุอนามาตย์ ทีนี้โยมก็บ่ค่อยสนใจ คันพระบ่มีหยัง เว้าซื่อ คันมีความดี คันเว้าเรื่องจริงบ่ยอมรับ ว่าสิ่งตัวนี้มันเป็นตัวนั้น ตัวนั้น ตัวนั้น เขาบ่ยอมรับ บางคนเขาบ่ยอมรับ เพราะว่าใจคนมันไปทางวัตถุ อาตมาเว้าให้ฟังทีละ โยมไปทางวัตถุ มองไปทางวัตถุ โดยบ่ได้ยกพัฒนาในเรื่องธรรม เรื่องศีล เรื่องธรรม เรื่องพวกนี้บ่ค่อยมี โยมก็ไปตามวัตถุ พระก็ไปตามวัตถุ มันก็เลยไปด้วยกัน แต่ก่อนเนี่ย เพิ่นเว้าอยู่วัดอยู่วาดีเด้ อยู่วัดอยู่วา ทุกมื้อบ่ได้ไปไส พอแต่มีรถปึ๊บ บ่ว่าแต่รูปใดองค์ใดไปทุกมื้อ แม้แต่ก่อนที่อาตมามาอยู่วัดเนี่ย มาอยู่บ้านเจ้าของเนี่ย มีรูปหนึ่งก็มีรถ ฉันข้าวแล้วไปทุกมื้อ ค่ำค่อยกลับ กิจภายในวัดบ่ได้เฮ็ดเลย ดูแลเสนาสนะ วัดวาอารามบ่ได้เฮ็ด พอฮอดเทศกาลประกาศบอกโยม ซ่อยพัฒนา ประกาศบอกโยมเลย พระบ่เฮ็ดหยังเลย มีรถไปอย่างเดียว จะว่าไปไส จะว่าไปประชุมหรือว่าไปไส เที่ยวก็ไปเที่ยวห้าง ไปเที่ยวโลตงโลตัส ซื้อสิ่งซื้อของ อันนี้มัน อาตมาว่ามันเกินไปละ มันเกิน มันสบายเกินไป มันบ่ใช่ทางของพระสงฆ์ พระสงฆ์มีหน้าที่ดูแลเสนาสนะ ทำความสะอาด บ่ต้องไปเดือดร้อนโยมดอก ตราบใดที่เฮายังบ่เป็นเบี้ย แบบว่าเป็นพิกลพิการน่ะ หูหนวกตาบอดก็เป็นเรื่องหนึ่ง ขาบุดขาขาดก็เป็นเรื่องหนึ่ง ที่เฮ็ดบ่ได้ เฮ็ดงานบ่ได้เลยเนี่ย อันนั้นมันก็โยมก็มาซอยได้ อันนี้อาการ 32 ร่างกายก็บ่ได้ทุพพลภาพ บ่ได้เป็นอิหยัง ก็เฮ็ดไปก่อน เฮ็ดอันใดพอเฮ็ดได้เฮ็ดเลยในวัด เวลาเป็นเทศกาลงานหยังก็ พระอยู่วัดก็มีมือมีแขนมีขาอยู่ตั๊ว เฮ็ดซอยญาติซอยโยมไปตั๊ว โยมเขาก็ภาระเขาหลาย อาตมาคิดไปจั่งซี้เด้ บ่แม่นว่าสิอาศัยแต่โยมเด้ บ่แม่นว่าสิมีเงินสิจ้างโยมมา ซี้ไม้เป็นไม้ ซี้นกเป็นนก บ่แม่นเด้ บ่ได้แบบนั้น อาตมาเป็นพระที่ทำงาน เว้าซื่อๆ ซี้ล่ะ เป็นพระที่ทำงาน เพราะว่าอุปัชฌาย์สอนมาดี ตอนที่อยู่กับอุปัชฌาย์ตอนบวช อุปัชฌาย์สอนดี สอนเบิดเลย การเสียสละมันบ่แม่นเสียสละเฉพาะเงินเด้ เพิ่นสอน เทิงร่างกายจิตใจเฮาต้องพร้อม พร้อมที่จะสู้กับสนามรบ เฮาเข้ามาแล้วต้องสู้กับสนามรบ ตายเป็นตาย จั่งซี้นะ ทำงาน อาตมาไปอยู่วัดธรรมกายเนี่ย สาขาหนึ่งอยู่ที่ปทุมรัตต์เนี่ย วัดธรรมกาย อาตมาไปอยู่เนี่ย ฉันข้าวเสร็จแล้ว หลวงพ่อเจ้าอาวาสบ่ให้นั่งดอก บ่ให้นั่งซื่อ ต้องทำงาน บ่ได้นอนดอก ทำงาน เพราะว่าช่วงนั้น เพิ่นบ่มีคนอุปถัมภ์ เสียค่าน้ำค่าไฟ พออาตมาฉันจังหันเสร็จปุ๊บกับเณร มีเณรอยู่สองรูป ต้องไปตัดไม้ ผู้โยมวัดป่าเด้ เป็นวัดป่า ต้องไปตัดไม้แห้งที่มันตายแล้ว ไปตัดอยู่ทั้งมื้อมาเผาถ่าน เผาถ่านแล้วก็ขายเอาเงินค่าน้ำค่าไฟให้เจ้าอาวาส เฮ็ดทุกมื้อ หน้าดำคร่ำเครียดทุกมื้อเลย เฮ็ดงาน แล้วก็ไปอยู่กับเจ้าคณะตำบลอีก สัญจรไป ไปศึกษาไปเรื่อยๆ นะ แต่ก่อนอาตมาบ่ทันเป็นเจ้าอาวาส ไปอยู่กับเจ้าคณะตำบลอีก เจ้าคณะตำบลนั่นเพิ่นก็เป็นงานแบบมีอบรมธรรมแหน่ มีปฏิบัติธรรมแหน่ คนต้องมาเข้ายา ต้องมาอบยา อาตมาก็ต้องไปตัดฟืนบัดนี้ ไปตัดไม้ ตัดหยัง ตัดฟืนมา มาแล้วก็มาตัดท่อนๆ ไว้ ท่อนไว้ ท่อนไว้ แล้วก็เอามาใส่ไอ้ต้มยาให้คนอบยาเนี่ย อยู่กับเพิ่น เพิ่นฮักจนว่าบ่ได้เฮ็ดงาน ค่ำมาก็ไหว้พระสวดมนต์ นั่งสมาธิ ตื่นเช้ามาฉันข้าวแล้วก็ทำงาน บ่ได้ไปไส นี่เห็นบ่ อาตมาฝึกการมาจั่งซี้ มันติดมาตั้งแต่ตอนบวช แต่ทีแรกๆ เลย ต้องทำงาน ไปอยู่กับพระครูใดก็ต้องทำงาน เพิ่นให้พระทำงาน เพิ่นบ่ให้นอนอยู่นอนกินเด้ ทำงานขนดินขนดอน อยู่กับเจ้าคณะอำเภอ ขนดิน ขนตัวนั้นไปใส่ตัวนี้ เพิ่นบ่ได้อยู่ซื่อ พระนักพัฒนา สร้างกุฏิ ซอยเฮ็ดนั่นเฮ็ดนี่ เห็นบ่ เอ้ย บ่ได้อยู่ซื่อดอก เป็นพระต้องขยัน ฉะนั้นล่ะ ในประเด็นสำคัญนี่คือประสบการณ์ตัวนี้อาตมาผ่านมา เอามาประสบการณ์ เอามาใช้ชีวิต ไปรอใช้คนอื่นบ่ได้ เพิ่นบอก ต้องทำเอง อย่าไปอาศัยแต่โยม โยมนี่ให้มาทุกอย่างแล้ว หนึ่ง ที่อยู่อาศัย เครื่องนุ่งห่ม ผ้าจีวร ยารักษาโรค ปัจจัยสี่น่ะ โยมให้มาเบิดแล้ว เฮาต้องดูแลเอา สิ่งพวกนี้ต้องดูแล ตราบใดที่เฮามีชีวิตอยู่ ตราบใดที่เฮาเดินได้เนี่ย อันใดพอทำได้ ทำไปเลย เห็นบ่ มันบ่หนัก มันได้บุญพร้อม บวชมาก็บ่ได้กินข้าวสู่ปาตายเด้ มันบ่หนัก เฮาทำงาน เฮ็ดแทนโยมได้ โยมมาก็ได้ เห็นแล้วก็ดีใจนำจั่งซี้นะ เพิ่นเฮ็ดได้ ประมาณเนี้ย บ่แม่นสิรอแต่โยม รอแต่โยมอย่างเดียวเด้ เฮาต้องทำซอยเหลือโยมนี่นะ อาตมาคิดจั่งซี้นะ ก็เลยเฮ็ดจั่งซี้นะ ประมาณนี้ โยมต้องเข้าใจเนาะ ประเด็นที่สามเนาะ ที่อาตมาจะบอกฟัง ออกมาทำก่อสร้าง ทำงานก็ต้องออกไปทำก่อสร้าง คันเป็นช่างเด้ ออกมาทำก่อสร้าง ทำงาน คือทำงานบ่แม่นทำแบบก่อสร้างดอกโยม อย่าเข้าใจผิด ฟังใหม่ การที่บวชมาทำงานดูแลในวัดนี่ บ่แม่นทำสร้างศาลาสร้างหยังเด้โยม เข้าใจบ่ ดูแลเถรฐานะคือทำความสะอาดวัดวาอาราม คือเวลาที่เป็นการเป็นงาน โยมฟังดีๆ เด้อ เวลาเป็นการเป็นงานกิจกรรมต่างๆ ในวัดพระต้องทำ แหน่ ต้องทำแทนโยม บ่ให้โยมเพิ่นลำบากจั่งซี้นะ โยมมาก็ต้องซอยเหลือนิดๆ หน่อยๆ ประมาณนี้นะ บ่แม่นว่าอาตมาไปเป็นช่างเฮ็ดนั่นเฮ็ดนี่เด้ บ่แม่นอันเด้ โยมอย่าเข้าใจผิดเด้ อันนี้คือดูแลเสนาสนะซื่อๆ บ่ได้ก่อสร้าง บ่ได้เป็นช่างเฮ็ดโบสถ์เฮ็ดศาลาเด้ โยมเข้ามานี่ต้องฟังให้มันจบก่อน บ่แม่นว่าเข้ามาปุ๊บออกมาก่อสร้าง บ่แม่น อาตมาบ่ได้เป็นพระ เป็นคนก่อสร้างแบบนั้น ดูแลกิจกรรมภายในวัด ก่อนที่ฮอดงานจั่งซี้ ก็เฮ็ดไป ดูแลความสะอาด ตัดหญ้าแหน่ ทำความสะอาดจั่งซี้นะ บ่แม่นเป็นช่างก่อสร้างคือจั่งโยมคิดเด้ สิมาว่าออกมาทำงานก่อสร้างบ่แม่น โอ้ย บ่ไปแล้ว ไปทำงานก่อสร้างเด้ อาตมาบ่ได้เป็นช่าง แค่ดูแลเสนาสนะในวัดซื่อๆ ที่โยมสร้างไว้ โยมต้องฟังให้เข้าใจซะก่อนเด้อ เข้ามาน่ะ แน่ ก่อนที่พิมพ์เข้ามาน่ะ ฟังดีๆ ก่อน ฟังประเด็นดีๆ ก่อน อันนี้คือมันเป็นหน้าที่ของสงฆ์ที่จะต้องดูแลภายในวัด ประเด็นข้อที่สามที่สังคมบ่ยอมรับ โลกปัจฉาติเตียน หนึ่ง พระขับรถ จำไว้เด้อ พระขับรถ พระมีรถเอง ไปไสมาไสเอง ทำเองหมด บริหารจัดการอิหยังเองเบิด นั่นคือสังคมบ่ยอมรับนะครับ เขาบ่ยอมรับ ถึงยอมรับก็ยอมรับแบบกระด้างกระด้างอะ ยอมรับแบบบ่พอใจอะ กิริยาของโยมที่พอใจหรือบ่พอใจ เฮาสามารถเบิ่งได้ พระประพฤติปฏิบัติถูกหรือบ่ถูก เฮาเบิ่งได้นะ เฮาเบิ่งโยมได้ว่าเขาชอบหรือบ่ชอบ คันคนที่เบิ่งโยมบ่ออก เบิ่งคนที่ชอบเฮาหรือบ่ชอบเฮานี่ เบิ่งบ่ออก แสดงว่าเติบหนึ่งอยู่ อาตมาว่าเติบหนึ่งอยู่ ว่าสิ่งที่เฮามีนี่เขาชอบหรือบ่ชอบ สิ่งที่เฮาได้ เขามักหรือบ่มักนะ แต่คันมักเจ้าของก็ไปเจ้าของ เขาบ่ไปนำ คนที่รู้แล้วเขาบ่ไปนำ แม้แต่พระพุทธเจ้านี่เดินทางผิด พวกสาวกเทวทัตก็เดินหนี เห็นบ่ บ่เห็นพุทธเจ้าตรัสรู้ตอนที่แรกๆ เพิ่นอดกายาหารนะ บำเพ็ญทุกกิริยาบถน่ะ กลับมาฉันข้าวคืนน่ะ พวกเทวทัตเห็น โอ้ย บ่เอาแล้วว่าซั่น บำเพ็ญเพียรบ่ได้ หนีว่าซั่น เห็นบ่ นั่นล่ะ คือมันประเด็นนี่ ประเด็นคือกันเลย ให้สังคมแตกแยกไป สักมื้อหนึ่งเนี่ย พวกเฮาที่หลงอยู่ในวัตถุนี่ สักมื้อหนึ่งเฮาสิรู้สึก ความเป็นจริงมันเป็นจั่งใด มันสิกระจายออก แต่ตอนนี้มันก็แจ้งกระชัดแล้วล่ะ แจ้งกระจายไปทั่วแล้ว ความเป็นจริงของพระมีเงิน ของพระมีทรัพย์ ของพระมีเงิน ของพระมีรถ ของพระที่รวย เห็นปะ มันเริ่มกระจ่าง มันเริ่มกระจายออกมาแล้ว คนก็เริ่มเอียนแล้ว คนก็เริ่มที่เบิดความศรัทธา เบิดหยังแล้วนะ เห็นปะ ฉะนั้นสิ่งที่เฮาที่กระชับ สิ่งที่เฮาที่มีต้อง ไม่ให้โลกปัจฉาติเตียน สิ่งใดก็ตามที่ทำไปแล้วโลกปัจฉาติเตียนหมด เราก็ต้องยกเลิกสิ่งพวกนี้ อย่าให้มี ให้สังคมยอมรับ เฮ็ดหยังให้สังคมยอมรับ คันยอมรับเจ้าของ สังคมอื่นเขาบ่ยอมรับ มันก็ไปบ่ได้ เจ้าไปได้แค่นั้นแหละ ไปได้แค่นาเจ้าละ นาผู้อื่นเจ้าก้าวไปบ่ได้ มันคาลวดหนาม ประมาณเนี่ย คิดเอา เห็นปะ วันนี้นำธรรมะมาสื่อความหมายในเรื่องของการตักบาตรเทโวโรหณสูตร ก่อนที่จะถึงวันนั้น อาตมาเลยนำเรื่องนี้มาบอกสู่ฟังนะ ไผที่ยังบ่ทันเข้ามาก็เข้ามา ยินดีต้อนรับเด้อโยมเด้อ ยินดีต้อนรับทุกท่านทุกคน เจริญพรเด้อ คุณโยมแม่ คุณโยมพ่อ คุณโยมน้อง คุณโยมอา คุณโยมน้า สู่ผู้สู่คนนะครับ มีคำหนึ่งอาตมาบอกว่า เป็นพระแบบใด ไม่ถาม พระธรรมดา ธรรมดาแบบใด ยังถามอีกเด้ เนี่ย สมองเพิ่นยังบ่เข้าใจว่าพระธรรมดา ยังบ่เข้าใจ พระธรรมดา ยังบ่เข้าใจเลย ธรรมดาแบบใด ยังมองว่าพระรวย พระมีเงิน ผิดเป้าเลย ผิดเป้า เรามาฟังกันเรื่องตักบาตรเทโวโรหณะ ตักบาตรเทโวโรหณานี่ มันแปลว่าจั่งใดโยมพ่อโยมแม่ แปลว่าการย่างลงจากเทวโลก การย่างลงจากเทวโลก ช่วงวันออกพรรษาในแต่ละจังหวัด แต่ละอำเภอ แต่ละท้องที่ เขาก็สิจัดงานต่างๆ ให้สอดคล้องกับวัฒนธรรม และขนบธรรมเนียมท้องถิ่นของแต่ละจังหวัด ประเพณี หรือว่าประเพณีขนบธรรมเนียมประเพณีที่สำคัญ และก็ที่จัดกันทุกๆ จังหวัด คือประเพณีตักบาตรนะครับ เทโวโรหณะ คำว่าเทโวโรหณะ คำว่าเทโวโรหณะ มันแปลว่าหยัง อาตมาเว้าให้ฟังเด้ มันแปลว่าการย่างลงจากเทวโลก จำไว้เด้อ คนที่บ่เคยฟังบ่รู้เด้ ย้านบ่มีเวลามาเว้าเรื่องนี้ให้ฟัง แล้ววันนั้นก็สิมาเว้าให้ฟังอีกเทื่อหนึ่ง ตักบาตรเทโวโรหณะนี่ แปลว่าย่างลงจากเทวโลก การตักบาตรเทโวโรหณะนี่ สิทำกันในบริเวณพระอุโบสถ หรือว่าศาลาการเปรียญก็ได้ รอบพุทธเจ้า มีการอัญเชิญพระพุทธรูป เป็นผู้นำแถวของพระภิกษุ ตอนที่เฮาเดินตักบาตร เอาพระพุทธรูปนำออกก่อนนะครับ บิณฑบาต ของที่ที่ตักบาตรก็มีต่างๆ กันไปในแต่ละจังหวัด เช่น ก็เอาที่อำเภอแหน่ เอาจังหวัดแหน่ แล้วแต่ที่ สถานที่นะ แล้วแต่ที่จัดสถานที่ หลายๆ พื้นที่นะครับ เอาที่สะดวกที่จัด พิธีตักบาตรเทโวโรหณะ เมื่อครั้งพุทธกาล ในพรรษาที่ 7 นับจากที่องค์พระสัมมาสัมพุทธเจ้าทรงตรัสรู้ พระพุทธองค์ได้เสด็จขึ้นไปจากพรรษาไปเทิงสวรรค์ อยู่ชั้นดาวดึงส์ เทศนาพระอภิธรรมปิฎกโปรดพระพุทธมารดา อยู่ 1 พรรษา พอถึงมื้อปวารณาออกพรรษาวันแรม 1 ค่ำเดือน 11 พระพุทธองค์จั่งได้เสด็จลงสู่โลกมนุษย์ ทางบันไดแก้วมณี และก็ทรงเปล่งพระฉัพพรรณรังสีสว่างไสวเรืองรองไปทั่วทั้งโลกธาตุ แล้วเกิดสิ่งอัศจรรย์ขึ้น คือท่านเปิดโลกทั้งสามนะครับ เกิดสิ่งอัศจรรย์ขึ้น คือการเปิดโลกทั้งสาม ให้เห็นกันถึงในเวลาเดียวกัน คือสวรรค์ มนุษย์ นรก เห็นกันทั้งหมด เทวดา มนุษย์ สัตว์นรก สัตว์เดรัจฉาน เปรต อสุรกาย ต่างเห็นกัน ด้วยตาเนื้อ เห็นกันเบิด เป็นอัศจรรย์ด้วยพุทธานุภาพของพุทธเจ้า เมื่ออัศจรรย์ด้วยอานุภาพเนี่ย เมื่อเห็นความอัศจรรย์นั้น ต่างเกิดมหาปีติ ความอิ่มเอิบใจ พากันตั้งหน้าตั้งตา ความปรารถนาที่จะเป็นพระสัมมาสัมพุทธเจ้า ในอนาคตกาลในภายเบื้องหน้า เพราะว่าเห็นพุทธานุภาพนั้น แม้แต่มดซึ่งเป็นสัตว์เดรัจฉาน ยังมีความรู้สึกนึกคิดที่ปรารถนาเป็นพุทธเจ้าได้คือกัน มื้อนั้นจึงเอิ้นว่าวันพระพุทธเจ้าเปิดโลก นี่ เอิ้นว่าวันพระพุทธเจ้าเปิดโลก สวรรค์มีอยู่ สวรรค์ชั้นที่ 6 เพิ่นบอกว่า สวรรค์มีทั้งหมดหกชั้น มีชั้นที่ 1 ก็คือจาตุมมหาราชิกา อันนี้คือชั้นที่หนึ่ง เป็นที่อยู่ของเทพยดาชาวฟ้าชาวสวรรค์ มีท้าวมหาราชสี่พระองค์เด้อ เพิ่นปกครอง คือท้าวธตรัฐะมหาราช ท้าววิรูวหก ท้าววิรูหกมหาราช ท้าววิรูปักษ์มหาราช ท้าวเวสสุวรรณมหาราช อายุ 500 ปีทิพย์ 9 ล้านปีมนุษย์ บุพกรรมเมื่อเป็นมนุษย์ คนนี้ชอบทำความดี สันโดษยินดีแต่ของตน และก็ชักชวนให้ผู้อื่นประกอบการกุศล คือเว้าง่ายว่าคนคนนี้ชอบให้ทาน ในการให้ทานเป็นผู้มีความหวังให้ทาน ให้ทาน ความหวังให้ทาน อายุมีจิตผูกพัน ก็เลยมีจิตผูกพัน ให้ทานนี่มีจิตผูกพันในผลแห่งทาน แล้วก็ให้ทาน มุ่งการสั่งสมการให้ทาน ให้ทานด้วยความคิดว่า เฮาตายไปแล้วสิได้เสวยผลแห่งทานนี้ แล้วก็เป็นผู้มีศีล หรือหยังเป็นต้น นี่คือสวรรค์ชั้นมหาราชิกาชั้นที่หนึ่งที่คนที่ไปเกิด คือคนชอบให้ทาน เพิ่นเลยยกประเด็นตัวนี้มาให้ฟัง สวรรค์ชั้นที่สองคือชั้นใด ชั้นดาวดึงส์ ดาวดึงส์ ที่เอิ้นว่าไตรตึงหรือดาวดึงส์ เป็นเมืองใหญ่มี 1,000 ประตู มีพระเกศจุฬามณีเจดีย์ มีไม้ทิพย์ ชื่อปาริชาติกัลปพฤกษ์ โยมที่บ่เคยฟัง ฟังเด้อ มันสิได้รู้จักไว้ สมเด็จพระอมรินทราธิราชเป็นผู้ปกครองเด้ ชั้นนี่ ชั้นดาวดึงส์นี่ มีอายุเท่าใด องค์อมรินทราธิราชมีอายุ 1,000 ปีทิพย์ โยมพ่อโยมแม่ 1,000 ปีทิพย์นี่เท่ากับว่า 36 ล้านปีมนุษย์ เห็นบ่ 1,000 ปีทิพย์เนี่ย เท่ากับ 36 ล้านปีมนุษย์ บุพกรรม ตอนที่เรายังเป็นมนุษย์นี่เนาะ เมื่อเป็นมนุษย์นี่มีจิตบริสุทธิ์ยินดีในการบริจาคทาน ในการให้ทาน เป็นผู้บ่มีความหวังในทาน หวังให้ทาน มีจิตผูกพันในผลแห่งทานแล้วให้ บ่มีการสั่งสมการให้ทาน บ่ได้ให้ทานด้วยความคิดว่าตายแล้ว เฮาสิได้เสวยผลทานนี้ แต่ให้ทานด้วยความคิดว่า การให้ทาน เป็นการเนี่ย เป็นการกระทำงดงามด้วยพยายามรักษาศีล บ่ดูหมิ่นผู้ใหญ่ในตระกูล นี่คือสวรรค์ชั้นดุสิตนะครับ ในชั้นที่สอง ชั้นดาวดึงส์นะครับ อาตมาว่าผิด นี่คือสวรรค์ชั้นดาวดึงส์ ในชั้นที่สอง ที่คนถึงคิดแบบนี้ คิดว่าให้ทานแล้วบ่หวังว่าต้องเป็นผู้ให้ทานอีกนะ คือให้ไปแล้วก็ให้ไปเลยนะ สวรรค์ชั้นที่สามบัด ชั้นที่สามคือชั้นยามา ชั้นยามา คือสวรรค์ชั้นที่สาม เป็นที่อยู่ของเทพยดาผู้มีแต่ความสุขอันเป็นทิพย์ ก็มีท้าวสยุมหาราชเป็นผู้ปกครอง ท้าวสยุมหาราชเป็นผู้ปกครองนี่ เพิ่นมีอายุเท่าใด มีอายุ 2,000 ปีทิพย์ 2,000 ปีทิพย์ก็เท่ากับว่า 144 ล้านปีมนุษย์ที่เฮาอยู่ บุพกรรมแต่ชาติก่อนนี่ ตอนที่เพิ่นเป็นมนุษย์มีจิตบริสุทธิ์ พยายามสร้างเสบียง บ่หวั่นไหวในการบำเพ็ญบุญกุศล ในการให้ทานเป็นผู้บ่มีความหวังให้ทาน บ่มีจิตผูกพันในผลแห่งทานแล้ว ให้ทานบ่ได้ทานนำ ความคิดว่าการให้ทานเป็นการกระทำที่ดี แต่ให้ทานด้วยความคิดว่าบิดามารดา ปู่ย่าตายายเคยให้ เคยทำมา เฮาก็บ่ควรทำให้เสียประเพณี ก็เลยรักษาตัวนั้นไว้ รักษาศีล มีจิตขวนขวายในพระธรรม ทำความดีด้วยจิตด้วยใจ อันที่เป็นจริงจากปู่ย่าตายาย ปู่ย่าตาทวด พาเฮ็ดพาทำมา นี่ ก็เลยได้ไปเกิดอยู่ชั้นยามา ในชั้นที่สาม คนที่ได้ไปเกิดในชั้นที่สี่คือชั้นดุสิต ชั้นดุสิตเป็นที่อยู่ของไผ โยมพ่อโยมแม่ เป็นที่อยู่ของเทพเจ้าผู้มีความยินดีแช่มชื่นเป็นนิจ มีท้าวสันดุสิตเทวราชปกครอง อายุของท้าวดุสิตเนี่ยเท่าไหร่ อายุของท้าวดุสิตเนี่ย อยู่ในชั้นนี้มีอายุ 4,000 ปีทิพย์ 4,000 ปีทิพย์เท่ากับ 576 ล้านปีมนุษย์ เห็นปะ โดนบ่ 500 ล้านปี 576 ล้านปีของมนุษย์ โอ้ บุพกรรมตอนที่เป็นมนุษย์มีจิตบริสุทธิ์ยินดีหลายในการบริจาค ในการให้ทาน ในการให้ทานเป็นผู้บ่มีความหวัง บ่มีความหวัง บ่มีความหวังให้ทาน บ่มีจิตผูกพันในผลแห่งทานแล้วให้ทาน บ่มุ่งการสั่งสมให้ทาน บ่ได้ให้ทานด้วยความคิดว่าบิดามารดาปู่ย่าตายายเคยให้ เคยเฮ็ดเคยทำมา เฮาบ่ควรเฮ็ดให้ประเพณี ทำให้ประเพณีเสีย บ่ให้เสียประเพณี ต้องทำ แต่ให้ทานด้วยความคิดว่าเฮาหุงหา หากแต่สมณะ หรือว่าพราหมณ์ทั้งหลายบ่ได้ ให้หุงหานี้ หากนี้เล่าเนี่ย หากนี้ได้สิเป็น ก็สิบ่ให้ทาน บ่ให้ทานแก่สมณะ หรือว่าพราหมณ์ผู้บ่หุงหากิน พราหมณ์ทั้งหลายบ่ได้หุงหากิน เฮาหุงหากินได้ สิบ่ให้ทานแก่สมณะ หรือว่าพราหมณ์ผู้บ่หุงหากินเนี่ย ย่อมเป็นการบ่สมควร เพิ่นว่า ปู่ย่าตายายเพิ่นว่าไว้ ต้องให้ ทรงศีลทรงธรรม ชอบฟังพระธรรมเทศนา หรือเป็นโพธิสัตว์ ฮู้ธรรมหลาย ฮู้ธรรมมาก นี่คือผู้ที่ฮู้ธรรมมาก ฮู้จักว่าพระสงฆ์เนี่ยเพิ่นอยู่แบบใด กินแบบใด แล้วก็เป็นคนที่อุปถัมภ์อุปัฏฐาก อุปถัมภ์ค้ำชู ก็เลยได้ไปเกิดในสวรรค์ชั้นดุสิตนะครับ มีอายุ 4,000 ปีทิพย์ 4,000 ปีทิพย์ โอ้ ผู้ใดที่ฮู้ว่าพระหุงอาหาร ทำอาหารกินบ่เป็น ให้ทาน หุงหาอาหารไปให้เพิ่น ถวายเพิ่น เลี้ยงเพิ่น เนี่ย ได้เกิดไปอยู่ชั้นนี่แหละ ชั้นดุสิต มีอายุ 4,000 ปีทิพย์ เท่ากับ 576 ล้านปีของมนุษย์ เห็นบ่ ไผที่บ่อยากได้แม่นบ่ 4,000 ปีทิพย์ สวรรค์ชั้นที่ห้า โยมพ่อโยมแม่ คือชั้นนิมมานรตีภูมิ เป็นที่อยู่ของผู้ใด เป็นที่อยู่ของเทพเจ้า ผู้ยินดีในกามคุณ กามคุณ อารมณ์ ซึ่งเนรมิตขึ้นมาตามความพอจิตพอใจ มีท้าวสุนิมิต เป็นผู้ปกครอง สุนิมิตมหาราช เทวราช สุนิมิตมหาราชเป็นผู้ปกครอง มีอายุเท่าไหร่บัดนี้ 8,000 ปีทิพย์ พุ้น เพิ่มกันเรื่อยๆ เด้ ชั้นนี่มันสูงไปเรื่อยนะ สวรรค์มันสูงไปเรื่อย มีอายุ 8,000 ปีทิพย์ ตอนที่อยู่ในชั้นเนี่ย เท่ากับโลกมนุษย์เฮาเนี่ยมี 2,304 ล้านปีมนุษย์ เพิ่มขึ้นไปเรื่อยๆ 2,300 ปีมนุษย์ 2,304 ล้านปีมนุษย์ บุพกรรมตอนที่เป็นมนุษย์มีจิตใจบริสุทธิ์ ยินดียิ่งในการบริจาคทาน ในการให้ทานเป็นผู้บ่มีความหวัง ให้ทาน บ่มีจิตผูกพัน บ่มีจิตใจผูกพันในผลแห่งทานแล้วให้ บ่มุ่งการสั่งสมให้ทาน บ่ได้ให้ทานด้วยความคิดว่าเฮาหุงหากินได้ แต่สมณะหรือพราหมณ์ทั้งหลายบ่ได้หุงหากิน เฮาหุงหากินได้ สิบ่ให้ทานแก่สมณะหรือพราหมณ์ผู้บ่หุงหากิน ย่อมเป็นการบ่สมควร นี่ความคิดเด้ แต่ให้ทานด้วยความคิดว่าเฮาจักจำแนกแจกทาน เฮาสิต้องจำแนกแจกทาน เช่นเดียวกับฤาษีทั้งหลายในกาลก่อน ประพฤติปฏิบัติธรรมสม่ำเสมอ พยายามรักษาศีลบ่ให้ขาด มีใจสมบูรณ์ มีใจสมบูรณ์ด้วยศีล บริสุทธิ์บริบูรณ์ด้วยศีล และก็มีวิริยะอุตสาหะในการบริจาคทานเป็นอันมาก ตัวนี้แหละโยมพ่อโยมแม่เป็นผลวิบากแห่งทานและก็ศีลอันสูงเท่านั้น จึงได้อุบัติเกิดในสวรรค์ชั้นนี้ได้ คือชั้นที่ห้า นิมมานรตีนะครับ มีอายุ 8,000 ปีทิพย์เด้ บ่แม่นน้อยเด้อ เท่ากับ 2,304 ล้านปีในโลกมนุษย์ บ่แม่นน้อยเด้ ไผสิบ่อยากได้เนาะ อายุหลาย สุดท้ายครับ สวรรค์ชั้นสุดท้าย ชั้นที่หก เป็นชั้นที่หก ชื่อว่าชั้นปรนิมมิตวสวัตตี เป็นที่อยู่ของผู้ใดบาดนี้ เป็นที่อยู่ของเทพเจ้าซึ่งเสวยกามคุณอารมณ์ แบ่งเป็นฝ่ายเทพยดา มีท้าวปรนิมมิตเทวราชปกครอง ฝ่ายมารมีท้าวปรมิตวสวัตตี มาราธิราชเป็นผู้ปกครอง มีอายุ 16,000 ปีทิพย์ เท่ากับอายุที่โลกมนุษย์เนี่ย 9,216 ล้านปีมนุษย์ เห็นปะ บุพกรรมตอนที่เป็นมนุษย์มีจิตใจบริสุทธิ์มาก อุตสาห์ก่อสร้างกองการกุศลอันยิ่งใหญ่เป็นอุกฤษ อบรมจิตใจสูงส่งไปด้วยคุณธรรม เมื่อสิให้ทานรักษาศีลก็ต้องบำเพ็ญกันอย่างจริงๆ มากไปด้วยความศรัทธาปสาทะอย่างยิ่ง ถูกต้องในการให้ทาน เป็นผู้บ่มีความหวังให้ทาน บ่มีจิตผูกพันในผลแห่งทานแล้วให้ทาน บ่มุ่งการสั่งสมให้ทาน บ่ได้ให้ทานด้วยความคิดว่าเฮาสิเป็นผู้จำแนกแจกทาน เช่นเคย เช่นเดียวกับฤาษีทั้งหลาย แต่การก่อนเนี่ย แต่ให้ทานด้วยความคิดว่า เมื่อเฮาให้ทานจั่งซี้ จิตของเฮาสิเลื่อมใส สิเกิดความปลื้มปีติและโสมนัส เพราะวิบากแห่งทานและศีลสูงสุดยิ่งเท่านั้น จั่งสิบังอุบัติเกิดในสวรรค์ชั้นนี้ได้ เห็นบ่ ในชั้นที่หก ตักบาตรเทโวโรหณะหมายถึงวันทำบุญตักบาตรในเทศกาลวันออกพรรษาตามความเชื่อของพุทธศาสนิกชนว่าเป็นวันที่เสด็จลงจากสวรรค์ชั้นดาวดึงส์ หลังจากเทศนาอภิธรรมปิฎกโปรดพุทธมารดา การที่พระพุทธเจ้าเสด็จขึ้นไปจำพรรษาอยู่เพียงสวรรค์ชั้นดาวดึงส์ อันนี้เนื่องมาจากหยังโยมพ่อโยมแม่ ก็เนื่องมาจาก มีพระประสงค์สิให้พระพุทธมารดาได้บรรลุโลกุตตรธรรม อันเป็นธรรมชั้นสูงสุดในพระพุทธศาสนาได้ เทโวย่อมาจากคำว่าเทโวโรหณะ ซึ่งแปลความว่าจั่งใดโยมพ่อโยมแม่ เทโวโรหณะ ซึ่งแปลความว่าการย่างลงจากเทวโลก ที่กล่าวไปแล้วในเบื้องต้น หมายถึงหยังบาดนี่ หมายถึงเมื่อพระพุทธองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ และก็ทรงเทศนาโปรดประชาชนในแคว้นต่างๆ ของอินเดียตอนเหนือ ตั้งแต่เมืองราชคฤห์ เมืองพาราณสี เมืองสาวัตถี ตลอดเมืองกบิลพัสดุ์ ซึ่งเป็นปุติภูมิของพระองค์ ทรงเทศนาโปรดพระประยุรญาติทั้งหลายทั่วหน้า แล้วทรงปรารถนาที่จะสนองคุณพระมารดา ซึ่งหลังจากประสูติพระองค์ได้ 7 มื้อ ก็สิ้นพระชนม์ และก็ได้ไปเกิดเป็นเทพพบุตรอยู่ในสวรรค์ชั้นดุสิต ฉะนั้นในพรรษาที่หลังจากตรัสรู้ พระพุทธองค์จึงได้เสด็จขึ้นไปจำพรรษาบนสวรรค์ชั้นดาวดึงส์ เทศนาพระอภิธรรมปิฎกโปรดพุทธมารดาอยู่พรรษาหนึ่ง ถึงวันแรม 1 ค่ำเดือน 11 จึงเสด็จลงจากสวรรค์ชั้นดาวดึงส์ มาประทับที่เมืองสังกัสสะ ประชาชนพลนิกรพากันไปเฝ้าพระพุทธเจ้า พุทธองค์ เพื่อหยัง เพื่อที่ได้ทำบุญตักบาตรอย่างหนาแน่นมั่งคั่ง บางมื้อก็ทำในมื้อออกพรรษา บางมื้อขึ้น 15 ค่ำเดือน 11 บางวัดก็ทำในวันรุ่งขึ้น คือวันแรม 1 ค่ำก็มี เดือน 11 อันนี้ก็แล้วแต่นะ ความแตกต่าง ความตกลงร่วมจิตร่วมใจกัน ทั้งทางวัดและทางบ้าน อันนี้ก็แล้วแต่ความคิดนะครับ พิธีตักบาตรเทโวโรหณะเนี่ย เป็นจั่งใด เพิ่นบอกว่าอันหนึ่ง ในวันที่พระพุทธเจ้าเสด็จลงมาสู่โลกมนุษย์ สู่มนุษย์โลกเนี่ย ประชาชนพร้อมกันไปทำบุญตักบาตรเป็นจำนวนหลายสุดประมาณ พิธีกระทำกันในการตักบาตรเทโว ซึ่งถือตามประวัตินี่ก็เท่ากับทำบุญตักบาตรรอรับเสด็จพระพุทธเจ้า ในคราวเสด็จลงมาจากเทวโลกนั่นเอง บางวัดจึงเตรียมการในคฤหาสน์ แต่งตัวเป็นเทวดาแน่ ทำเป็นเทวดานะ เอาคนมาแต่งตัวนะ งามๆ แต่งตัวเป็นเทวดาแน่ เป็นพรหมแน่ แล้วก็เชิญพระพุทธรูปขึ้นประดิษฐาน บุษบกที่มีล้อเคลื่อน ขออภัยโยม คอแห้ง แต่ว่าก็เว้าให้ฟังซื่อดอก โยมก็ฮู้อยู่แล้วล่ะ เว้าให้ฟังซื่อ บางคนก็บ่รู้นะ ก็เว้าให้ฟังซื่อดอก พระพุทธรูปใช้คนลากนำหน้า แล้วก็พระสงฆ์ก็พวกทายกทายิกาก็ตั้งแถว ตั้งแถว ตั้งแถวแล้วก็เรียงรายคอยใส่บาตรอยู่ตามนั่นล่ะ เป็นการกระทำให้ใกล้กับความจริง เพื่อเป็นการระลึกนึกถึงพระพุทธเจ้า ส่วนอาหารที่นำมาทำบุญน่ะก็ ตักบาตรในมื้อนั้นก็สิมีข้าวต้มข้าวหนมมัดแหน่ แล้วก็ข้าวลูกต้มโยนที่ห่อด้วยใบบักพร้าวหรือใบลาเจียก ห้อยหางยาว แล้วก็ข้าวต้มลูกโยนเนี่ย ก็มีประวัติมาตั้งแต่ครั้งพุทธกาล พุทธเจ้าเสด็จลงจากสวรรค์ชั้นดาวดึงส์ แถวบ้านเฮาบ่มีดอก เพราะว่าตั้งใจอธิษฐานแล้ว โยนไปให้ลงบาตรของพระพุทธเจ้า เนื่องจากมีคนหลาย เข้าไปใส่บาตรบ่ได้ ก็เลยได้โยน โยนข้าวต้ม โยน โยน โยนไป ให้มันถืกบาตรพุทธเจ้า พอถึงวันเทโวโรหณะ พุทธศาสนิกชนก็สินิยมไปทำบุญตักบาตรที่วัด โดยปฏิบัติดังต่อไปนี้ก็คือ หนึ่ง เตรียมอาหารในตอนเช้า อาหารที่เตรียมเพื่อตักบาตรเป็นพิเศษในมื้อนั้นก็ที่คือข้าวต้มมัด แล้วก็ข้าวลูกต้มโยนเนี่ย วัดบางวัดอาจสิจำลองสถานการณ์ในวันที่พระพุทธเจ้าเสด็จลงจากเทวโลกชั้นดาวดึงส์ คือประชาชนสินั่งหรือยืนสองฝั่งทางลงจากอุโบสถหรือว่าศาลาการเปรียญ ให้พระสงฆ์เดินเข้าแถวเรียงระดับไป บาตรก็ไว้ตรงกลาง โดยมีมัคคนายกเดินอัญเชิญพุทธรูปนำหน้าแถวพระสงฆ์นะครับ เป็นจั่งซั้น ข้อที่สองก็คือ หลังจากตักบาตรแล้วมีการอาราธนาศีล สมาทานศีล แล้วก็รักษาศีล เนี่ย นี่คือกิจกรรมเนาะ ในข้อที่สามก็คือ ฟังธรรมและสมาธินะครับ ตามโอกาสนะ ตามมีเวลา แต่แถวบ้านเฮาบ่ค่อยมีดอก มันตามเวลา ตามโอกาส ทำสมาธิแล้วก็เพื่อทำให้จิตใจบริสุทธิ์ผุดผ่องนะครับ สี่ แผ่เมตตา ฟังธรรมแล้วก็แผ่เมตตา นั่งสมาธิแล้วก็แผ่เมตตาพร้อมกัน แล้วก็กรวดน้ำอุทิศส่วนกุศลผลบุญไปให้กับญาติผู้ล่วงลับ แล้วก็สรรพสัตว์ บุญอานิสงส์เกิดขึ้น สิส่งผล ในการตักบาตรเทโวนี่เป็นการทำบุญที่ชาวพุทธทั่วไปนี่ฮู้จักแล้วก็ปฏิบัติทำกันมาหลาย หลายกว่าการทำบุญอื่น การตักบาตรนั้นยังถือว่าเป็นการทำบุญประจำมื้อของชาวพุทธ และก็ชาวพุทธไทยนี่ก็เชื่อว่าการออกบิณฑบาตของพระสงฆ์เป็นการช่วยโปรดสัตว์ที่อยู่ในอบายภูมินะ คิดจั่งซี้เด้ เช่นเปรตวิสัยให้ได้รับส่วนบุญ ด้วยเหตุผลทางจริยธรรมในการทำบุญตักบาตรนั้น พอสรุปได้ดังนี้ว่า หนึ่ง เป็นการสั่งสมบุญในแต่ละมื้อ เพราะว่าการสั่งสมเป็นเหตุนำมาซึ่งความสุข นำสุขมาให้ ข้อที่สอง เป็นการเติมมื้อใหม่ด้วยการทำบุญ ทำให้จิตใจนี่ของเฮามันแจ่มใสนะครับ จิตของเฮามันแจ่มใส เพื่อให้มีการเป็นกำลังใจ ขมักเขม้น ให้มันมีการแบบช่วยกระตุ้นจิตใจ คือเอิ้นว่าให้กำลังใจตัวเองนะครับ ให้เข้มแข็ง เพราะว่าผู้ที่บ่มีบุญเกื้อหนุนอยู่ในจิตในใจ อันนี้เพิ่นบอกว่าย่อมพ่ายแพ้ต่อบาปได้ง่าย โยมพ่อโยมแม่ ในข้อที่สาม เป็นการให้ทานที่พึ่งคือบุญให้แก่ตนเองและในอนาคต ข้อที่สี่ เป็นการช่วยรักษาพุทธประเพณี เพราะพระพุทธเจ้าทั้งหลายในอดีตชาติเนี่ย และก็ที่สิมาตรัสรู้ในอนาคต ล้วนแต่ดำรงผจญชีพด้วยอาหารบิณฑบาต ประการที่ห้าก็คือเป็นการซ่อยสืบทอดพระพุทธศาสนา เพราะพระสงฆ์เป็นผู้ศึกษาปฏิบัติธรรมวินัย แล้วนำมาสั่งสอนให้ประชาชนผู้นี้ก่อนได้รับรสแห่งพระสัทธรรม หรือรสแห่งพระธรรมนำ อีกทั้งยังดำรงตนเป็นตัวอย่างด้านความประพฤติดีงามของสังคม ฉะนั้น ชาวพุทธควรทำบุญตักบาตรประจำทุกมื้อ เพื่อหยังโยมพ่อโยม เพื่อเป็นการสั่งสมบุญให้แก่กับตนเอง ที่จะต้องนำไปดุจเสบียงเดินทางในการท่องเที่ยวเวียนเกิดและเวียนตายอยู่ในวัฏสงสาร อันบ่ปรากฏเบื้องต้นและที่สุด และก็เป็นบุญที่สั่งสมไว้ นี่ สิช่วยเกื้อกูลให้พ้นจากทุกข์ทั้งปวงได้ อันหนึ่งประโยชน์ส่วนรวมที่จะเกิดขึ้น คือเป็นการสืบทอดอายุพุทธศาสนา เพราะว่าพระสงฆ์ซึ่งเป็นผู้นำของพุทธบริษัท ที่เป็นฐานกำลังสำคัญแห่งกองทัพธรรมนั้น ท่านดำรงชีพอยู่ด้วยปัจจัยสี่ที่คฤหัสถ์จัดถวาย ท่านสามารถมีกำลังกายกำลังใจที่จะศึกษาพระพุทธพจน์ คือพระไตรปิฎก ให้เข้าใจทรงจำนำมาประพฤติปฏิบัติ และก็กล่าวสอนมวลมนุษย์ ในการทำบุญตักบาตรเทโวจะสมบูรณ์ได้ จะต้องมีองค์ประกอบที่สำคัญต่อไปนี้ หนึ่ง เตรียมใจให้พร้อม ข้อนี้ถือว่าสำคัญมาก โยมพ่อโยมแม่ เป็นหยังว่าสำคัญมาก ก็เพราะหนึ่ง เพราะบุญที่แท้จริงนั้นอยู่ที่ใจของผู้ถวาย ถวายก็คือให้ทานน่ะ แนะนำให้รักษาเจตนาให้บริสุทธิ์ทั้งสามขณะ ก็คือหนึ่ง ขณะ คือก่อนถวาย ตั้งใจเสียสละอย่างแท้จริง 1.2 ขณะถวายก็มีใจเลื่อมใส ถวายด้วยความเคารพ 1.3 เนี่ย หลังจากถวายแล้ว ต้องยินดีในทานของตัวเอง จิตใจเบิกบาน เมื่อนึกถึงทานที่ตนเองได้ถวายไปแล้ว การทำใจให้ได้ทั้งสามขณะดังกล่าวนี้ นับว่ายากมาก เพราะว่าหยังโยมพ่อโยม เพราะว่ามีเหตุปัจจัยหลายสิ่งหลายอย่างที่อาจทำให้จิตใจของเฮาเศร้าหมองในขณะใดขณะหนึ่งได้ นี่ พุทธเจ้าเพิ่นว่าซั่นเด้ ประการที่สอง ผู้รับ คือพระภิกษุสามเณรเป็นผู้ที่สำรวมระวัง มีข้อวัตรปฏิบัติที่ดีงามตามพระธรรมวินัย ใฝ่ศึกษาเล่าเรียน พระพุทธพจน์ ทรงจำนำมาบอกว่า สั่งสอนได้และเป็นผู้ประพฤติปฏิบัติ เพื่อบรรเทาราคะโทสะ จนสามารถละขาดได้อย่างสิ้นเชิง โยมพ่อโยมแม่ นี่คือประเด็นที่สอง ประเด็นที่สามก็คือสิ่งของที่ถวาย สิต้องได้มาด้วยวิธีที่สุจริต โยมพ่อโยมแม่ บ่เบียดเบียนผู้อื่นให้เดือดร้อน และที่สำคัญ คือสิ่งนั้นต้องเหมาะสมแก่พระภิกษุสามเณร ตัวนี้นำ ทำบุญตักบาตรให้หมั่นอธิษฐาน เพิ่นว่า เมื่อองค์ประกอบอย่างข้างต้นบริบูรณ์ สิ่งที่จะต้องทำก่อนตักบาตรคือการอธิษฐาน ก่อนที่เฮาสิใส่บาตรนะ ก่อนที่เฮาสิ ก็คือการอธิษฐาน เฉพาะนี่นะ ก่อนตักบาตรเทโวนี่นะ หรือว่าบ่ทำบาตรเทโวก็ตาม หรือว่าก่อนตักบาตรอยู่ไสก็ตาม อยู่ที่บ้านก็ตาม ถ้าเจอพระ สิ่งที่ต้อง ถ้าก่อนตักบาตรก็คือการอธิษฐาน อธิษฐานนี่นับว่าเป็นสิ่งที่สำคัญยิ่ง โยมพ่อโยมแม่ เพราะว่าหยัง เพราะว่าสิเฮ็ดให้บุญของเฮาหนักแน่น ก่อให้เกิดความเชื่อมั่นหลายขึ้น และก็ยังทำให้เฮานี่ทราบเป้าหมายในการทำบุญนำ นอกจากนี้การอธิษฐานยังสามารถสร้างพลังขึ้นในจิตใจให้หลายกว่านี้อีก เป็นการสั่งสมกำลังแห่งความบากบั่นอดทน เพื่อเป็นพื้นฐานที่สำคัญในให้เฮาก้าวไปสู่สิ่งที่ปรารถนาได้ การอธิษฐาน ท่านอธิษฐานในขณะที่บำเพ็ญบุญ อันนั้นผลบุญก็ย่อมหนุนส่งให้สำเร็จตามที่ปรารถนาไว้ ถึงแม้ขณะอยู่กับเวลาเนี่ย และก็โอกาสแน่ก็ตาม แต่ความดีที่ทำไว้ย่อมบ่เสียหายไปแน่นอน โยมพ่อโยมแม่ ฉะนั้น ก่อนตักบาตร ควรอธิษฐาน โดยการนั่งหรือยืนก็ได้ แล้วแต่สถานที่สิอำนวย อย่ากะยกสิ่งของไปบรรยะ ยกสิ่งของที่สิถวายขึ้นมาดูเหนือหน้าผากเฮา แล้วอธิษฐานตามที่ต้องการที่ชอบธรรม เป็นภาษาใดก็ได้ สิว่าในใจหรือออกเสียงเบาๆ ก็ได้ จากนั้นจึงถวายอาหารบิณฑบาตด้วยความเคารพ ถ้ามีดอกไม้ธูปเทียนให้ถวายหลังจากที่ หลังจากที่ถวายอาหารแล้ว บิณฑบาตเสร็จแล้ว ถ้าเป็นสตรีให้วางดอกไม้ธูปเทียนไว้เทิงฝาบาตร เมื่อพระท่านปิดบาตรแล้ว คำอธิษฐานก่อนตักบาตรเทโวนะ เดี๋ยวสิเว้าสู่ฟัง แล้วสิได้ลงไลฟ์เด้อโยมเด้อ เพราะว่าอาตมาง่วงนอนแล้ว คำอธิษฐานก่อนตักบาตร ตามหลักคำสอนในพระพุทธศาสนา มีเป็น ตามหลักคำสอนในพุทธศาสนา มีเป็นเพื่อให้มนุษย์ปลดเปลื้อง สิลงไลฟ์แล้วโยมง่วงนอน ปลดเปลื้องตนเอง คือสิบ่จบดอกนะ คงสิเป็นมื้ออื่นเนาะ เพราะว่าแล้วก็อาตมาง่วงนอนแล้ว ก็คงสิจำวัดเนาะ จำวัดแค่นี้แหละ ขอให้โชคดีเด้อ เดี๋ยวมื้ออื่นค่อยฟังใหม่เนาะ สามมื้อบ่จบดอก ตักบาตรเทโวนะ สูตรมันยาว สำหรับค่ำคืนนี้ขอให้นอนหลับฝันดีทุกท่านทุกคนเด้อ อย่าเจ็บอย่าไข้อย่าจน มีเงินใช้ มีเงินปลดหนี้ปลดสินเด้อคุณโยมเด้อ ขออำนาจคุณพระพุทธพระธรรม อำนาจคุณพระสงฆ์ จงปกปักรักษาคณะบรรดาญาติโยมทุกท่านทุกคน อาตมาเป็นคนแบบไลฟ์สดบ่โดนดอก ถ้าง่วงนอน ถ้าหาวนอนเนี่ย ลงเลย เพราะว่าอาตมาบ่ได้ฉันเครื่องดื่ม บ่มีสิ่งกระตุ้นในจิตในร่างกาย เว้าตรงๆ สิล่ะ เครื่องดื่มทุกชนิดบ่ฉันเลย บ่มีสิ่งใดที่อยู่ในร่างกายมัน เพราะร่างกายมันเพลีย มันฮอดเวลามันสิติดๆ บอกเฮาเลยว่า จำวัด จำวัด มันสิบอกเลย สติมันสิบอกเลย อย่าไปฝืนกฎธรรมชาติ อย่าไปฝืนร่างกายตัวเอง เพิ่นที่เว้าเป็นได้ 2-3 ชั่วโมงเนี่ย เพิ่นฉันกาแฟ ฉันเครื่องดื่ม มันเป็นการกระตุ้นจิตกระตุ้นใจ บ่ให้ง่วง บ่ให้หยังประมาณเนี่ย อาตมาเคยถามคนที่เขากินนะ ฉะนั้นเฮาเป็นร่างกายธรรมดานะครับ ก็ต้องหยุดนะครับ ถ้าง่วงนอน ถ้าเฮานอนสองสามเทื่อ เฮานอน เพราะมื้อตอนเช้าตื่นแต่ตี 2 ทุกมื้อนะครับ สำหรับค่ำคืนนี้ขอให้ญาติโยมคอมเมนต์ไปเลยเด้อ โยมอยากฟังเรื่องใดนะครับ เนี่ย พูดมาในไลฟ์นี่คือถึงคำอธิษฐานก่อนตักบาตรครับ เดี๋ยวไปฟังกันต่อในไลฟ์ต่อไปเนาะคุณโยมเนาะ ก็ขอเจริญพรเด้อ นอนหลับฝันดีราตรีสวัสดิ์ครับ ทุกท่านทุกคน